అండి వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తేజశ్రీ అఫీషియల్. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేయడం ద్వారా నేను ఏ వీడియోస్ పెట్టినా మీకు ముందుగానే నోటిఫికేషన్ అయితే వస్తుంది. నేను చూసి మీకు అర్థమయ్యే ఉంటుంది కదండి. మేమైతే మా పాపకి పట్టీలు తీసుకోవడానికి మండపేట అయితే వెళ్తున్నాము. లాస్ట్ నా గోల్డ్ షాపింగ్ వీడియోలో చూపించాను కదండి, అప్పుడు పట్టీలు అయితే తీసుకోలేదు పాపకి, అక్కడ కలెక్షన్ లేదని చెప్పాను కదా. సో అందుకని చెప్పి మేము మండపేట వెళ్తున్నాము. సిల్వర్కి అయితే చాలా ఫేమస్ అండి మండపేట. పాప గోల్డ్ షాపింగ్ వీడియోలో అయితే మేము ఏం తీసుకున్నామో మీకు చూపించలేదు కదండి, ఎందుకంటే పాపకి పట్టీలు అలాగే రింగ్స్ కూడా కుదరలేదని చెప్పాను కదండి. అవి కూడా పూర్తిగా తీసుకున్న తర్వాత అన్నీ కలిపి అయితే వీడియోలో చూపిద్దామనే అక్కడ చూపించలేదండి. ఏమేమి తీసుకున్నాము అనేది నేను వీడియో లాస్ట్లో అయితే యాడ్ చేస్తానండి. మీరైతే వీడియో స్కిప్ చేయకుండా చూస్తూ ఉండండి. అలాగే ఇక్కడ నేను మా వారు అయితే యశోద మూవీ గురించి అయితే మాట్లాడుకుంటున్నామండి. మీలో ఎంతమంది యశోద మూవీ చూసారో, అది ఎలా ఉందో నాకు కింద కమెంట్స్లో అయితే చెప్పండి. ఎందుకంటే ఇప్పటికైతే దాదాపు 5 months అయిపోయిందండి నేనైతే మూవీకి వెళ్ళి. పాప పుట్టిన తర్వాత అయితే మూవీకి వెళ్ళలేదు. అలా ఎంతమంది న్యూ మామ్స్ ట్రావెలింగ్, మూవీస్, అలాగే మనకిష్టమైన ఫుడ్ మిస్ అవుతున్నారో నాకు కింద కమెంట్స్లో అయితే చెప్పండి. ఎందుకంటే ఇప్పుడు నార్మల్గా ఇంట్లో రిస్ట్రిక్షన్స్ అయితే ఉంటాయి కదండి, ఆ ఫుడ్ తినకూడదు, ఈ ఫుడ్ తినకూడదు అని. ఎస్పెషల్లీ నేనైతే చికెన్ని చాలా మిస్ అవుతున్నానండి. మీలో ఎంతమంది చికెన్ లవర్స్ ఉన్నారో నాకు కింద కమెంట్స్లో అయితే చెప్పండి. ఇప్పుడైతే కోతల టైం కదండి, పొలాలంతా కూడా కోతలు కంప్లీట్ అయ్యి ఇలా ఖాళీగా అయితే ఉన్నాయి. ఇక్కడ మా వారు అయితే అదే చెప్తున్నారండి నాకు. ఇప్పుడైతే రైతులే డైరెక్ట్గా గవర్నమెంట్కి అమ్ముకోవచ్చు అని చెప్తున్నారండి. ఇంతకు ముందు అయితే మధ్యలో మీడియేటర్స్ అయితే ఉండేవారు, వాళ్ళ వల్ల అయితే చాలా లాస్ వచ్చేది రైతులకి అని ఆ విషయం అయితే నాకు చెప్తున్నారు. చూస్తున్నారు కదండి, ఫైనల్లీ మనం మెండపేట అయితే రీచ్ అయిపోయామండి. అలాగే ఇక్కడ మా పాప అయితే పడుకుంది, అదే చూపిస్తున్నానండి మీకు. సో ఇప్పుడు మనం వెళ్ళబోయే షాప్ అయితే ఈ రోడ్లోనే ఉంటుందండి. అయితే చాలా సిల్వర్ షాప్స్ అయితే ఉంటాయండి, కానీ మేమైతే ఎక్కువగా ఎప్పుడూ కూడా ఇక్కడే తీసుకుంటాము. సంకాస్ జ్యువెలరీస్ అండి. మా పాపకి పట్టీలు చూడడం అయితే స్టార్ట్ చేసామండి. చాలా మోడల్స్ ఉన్నాయి. సో నాతో పాటు మీరు కూడా చూస్తూ ఉండండి, నేనైతే మ్యూజిక్ యాడ్ చేస్తాను.
చూస్తున్నారు కదండి, పాపకి పట్టీలు అయితే సెలెక్షన్ అయిపోయాయండి. నెక్స్ట్ అయితే రింగ్స్ సెక్షన్కి అయితే వచ్చాము. మేము మలబార్లో అన్నీ తీసుకున్నాం, కానీ రింగ్స్ అయితే సెట్ అవ్వలేదు పాపకి. మాకు మోడల్స్ కూడా ఎక్కువగా నచ్చలేదు. ఇక్కడైతే చాలా బాగున్నాయి. చూస్తున్నారు కదండి, ఇక్కడ మేమైతే ఒక 3-4 రింగ్స్ అయితే సెలెక్ట్ చేసాము. తనకి పెట్టి చూస్తున్నాము. తన చేతికి అయితే రింగ్స్ ఎంత క్యూట్గా ఉన్నాయో. మేమైతే ఫైనల్గా రింగ్స్ కూడా తీసుకున్నామండి. ఫైనల్లీ మా సెలెక్షన్స్ అయితే అయిపోయాయండి. అన్నీ కూడా మేము సెలెక్షన్ చేసుకున్నాము. ఇంకా బిల్లింగ్ ఒకటే లేటు. ఈలోపు మా వారైతే మా పాపతో ఆడుతున్నారు. అండి, ఫైనల్గా నేను షాప్ అయితే చిన్న క్లిప్పింగ్ అయితే తీసాను. అదైతే ఇక్కడ యాడ్ చేశాను. అలాగే మా పాపకి ఏమేమి గోల్డ్ తీసుకున్నాము, సిల్వర్ ఏం తీసుకున్నాము అనేది అయితే నేను ఒక వీడియో అయితే చేసి పెడతానండి. నేనైతే వెండిది తులసికోట అయితే చూస్తున్నానండి. నాకు ఈ సిల్వర్ తులసికోట అయితే లేదు. మిగతా సిల్వర్ ఐటమ్స్ అన్నీ ఉన్నాయి. అసలు అదే చూస్తున్నాను, ఏ సైజ్ తీసుకోవాలి ఏంటి అనేది. ఇప్పుడైతే తీసుకోలేదండి, నార్మల్గా అయితే చూస్తున్నాను. ఫైనల్లీ మా బిల్లింగ్ అయితే అయిపోయిందండి. ఇంతటితో మా షాపింగ్ అయితే కంప్లీట్ అయింది. అయితే కంప్లీట్ అయిపోయింది అన్నాను కదండి. మేమైతే ఇంటికి వెళ్ళే దారిలో మాకైతే ఇక్కడ మష్రూమ్ పకోడీ అయితే కనిపించింది. మీలో ఎంతమందికి స్ట్రీట్ ఫుడ్ ఇష్టమో నాకు కింద కమెంట్స్లో అయితే చెప్పండి. చూస్తున్నారు కదండి, ఇదైతే నాకు పేరు అయితే సరిగ్గా తెలియదు, కానీ నేను చాలా ఇన్స్టా రీల్స్లోని యూట్యూబ్ షార్ట్స్లో అయితే చూశాను. అది పొటాటోని రోల్ చేసి దాన్ని డీప్ ఫ్రై చేస్తున్నారు కదండి, అదే అండి ఇది. నేనైతే ఫస్ట్ టైం చూస్తున్నానండి. అలాగే ఇక్కడేమో మష్రూమ్ పకోడీ కూడా రెడీ అవుతున్నాయి. మేమైతే మష్రూమ్ పకోడీ అండ్ ఆ పొటాటో రోల్ కూడా తీసుకున్నాము. సో టేస్ట్ అయితే మాత్రం చాలా బాగుందండి. చూసారు కదండి, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు తేజశ్రీ అఫీషియల్. అలాగే మీకు ఈ వీడియోలో ఏది ఎక్కువగా నచ్చిందో నాకు కింద కామెంట్స్లో అయితే చెప్పండి. సో అంటిల్ దెన్ టేక్ కేర్, బాయ్ బాయ్.